جان و دل از تو به رحمة للعالمین۔ صلاة یا، سلام یا حبیب الله۔ এরফরে হদ্দে, মানুষ অলে দেইত ফাইত্তো ন। 3 নম্বর শেষ। وأما الثلاثة التي في القبر, কবরত তিন্নান দি কি কি অইত ফারন নে? شدة سؤال منكر ونكير। ও কবরর মধ্যে লাকি মা আই যাইবো গই, আত্মীয় স্বজন আই যাইবো গই, ভাই বেরাদর আই যাইবো গই, বেগ্গুন একজনর ফরে একজন আই যাইবো গই। হনো কেউ কবরর ফারর মধ্যে থাইকতো ন, ফুজিয়ন থাইকতো ন, আত্মীয় স্বজন থাইকতো ন, এড়ে কবরর ফারত কেউ থাইকতো ন, একা একা ফানির ভিতর গলা দি আই যাইবো গই, হালিয়া উগ্গা ছাড়া ডিলত, হইয়ে দে উন্নি দি, সিনে সিনে বলে ফানি, কেন গরিবো গরার উফায় নাই, ফানির ভিতর গলা দি আস্তে গরি ছাডার লান দি আগিয়ে গই, আর গরার কিছু নাই। এইল্লা একা একা বেগ্গুন আই যাইবো গই, ওই একা একা আই যাইবো গই। এর ভিতরে যেত্তে অনরা আই যাইবান গই, মুনকির নকির প্রশ্ন গরিবল্লাই অনর কবরত আইবো। ও কবরত আই যেত্তে من ربك হইবো, ما دينك হইবো, ما كنت تقول في حق هذا الرجل, ইবারে চিনো নে? এইল্লা যেত্তে দেহাই দিবো, তহন অনে যদি ইমানদার অন দে অয়, অনল্লাই সহজ অইবো। অনে যদি জমাত সহকারে নামাজ ফইজ্জন দে অয়, অনল্লাই সহজ অইবো। আর যদি অনে নামাজ তিয়াগ গইজ্জন দে অয়, জমাত তিয়াগ গইজ্জন দে অয়, জুমা তিয়াগ গইজ্জন দে অয়, অনল্লাই মুনকির নকিরর প্রশ্ন ইন্নান অত্যন্ত কঠিন অই ফরিবো। ডঁর গরি হন, নাউজুবিল্লাহ। মুনকির নকিরর প্রশ্ন দিতে জোয়াব। দেইক্কো নি? এরফরে হদ্দে শুধু তাই ন, وظلمة القبر, কবর ইবা অন্ধকার অই যাইবো গই। অর্থাৎ কবর ইবা আলো তো অইবো দে ইমানদারল্লাই, নমাজিল্লাই কবর ইবা আলোকিত অইবো। আর যারা নমাজ তিয়াগ গইজ্জে, জমাত তিয়াগ গইজ্জে, ইতারা কবর ইবা, কবরত দনর ওয়ারে ওয়ারে কবর ইবা অন্ধকার অই যাইবো। আর তৃতীয় নম্বর অইলদে, কবর ইবা শুধু অন্ধকার অইবো দে ন, وظلمة القبر وضيقه, কবর ইবা বলে ছোড অই যাইবো, অর্থাৎ দিয়ে দে 2 আত, আরো ছোড অই যাইবো, সংকীর্ণ অই যাইবো। এক মাটি, কবরর ওই ফাশর মাটি, ওই ফাশর মাটি লাগি যাইবো, চাপ দিবো, ডঁর গরি হন, নাউজুবিল্লাহ। গিয়ে কবরত তিন্নান। এরফরে কিয়ামতর ময়দানত সন নমাজ তিয়াগ গইল্লে, জমাত তিয়াগ গইল্লে হদিন হষ্ট। আজিয়া যারা বুঝে, ইতারা বান্না হাইলেও, ন দুঁরিলেও, হামে ন গেলেও, যেড়ে যাইবো যক, নমাজল্লাই দুঁরের, তোয়ান অইলেও নমাজল্লাই দুঁরের। অবুক, চারিমিক্কা বাতাস বাদ দেন গরি ন, ঘরত্তুন বাইরে নারের মানুষ, এরফরও ইবা হদ্দে নমাজি, মইল্লে আল্লাহর রাস্তাত মসজিদত যাইবো সন মইজ্জুম, এন হইনে তোয়ানর মধ্যে জমাত তিয়াগ ন গরের, আই যার গই মসজিদত, ডঁর গরি হন সুবহানাল্লাহ। আছে না নাই? বউত মানুষ নাই এইল্লে, তোয়ানত তো আই যার গই ন মানি। ইতারার ফরিষ্কার আছে। আর যারা জমাত তিয়াগ গরি দিয়ে, ইতারা দুনিয়ার মধ্যে মেইন মেইন তিন্নান হষ্ট, আর তিন্নান কবরত, মেইন ধরা, ফইলা ধরা অইলদে কবরত। এই কবরর ধরাত্তুন যদি অনে যাইত ফারন, অনে জান্নাত ফইজ্জন্ত আর হনো ধরা থাইকতো ন। ডঁর গরি হন সুবহানাল্লাহ। কবরর ধরাত্তুন বাঁচিলে শেষ, ফইলা ধরা কবরত। দেইক্কো নি? এই ফয়লা ধরাত্তুন বাঁচি গেলি, আর কবরর ধরাত্তুন বাঁচি গেলি, ইবা আরি গিয়ে, আর ইবাল্লাই ধরা থাইকতো ন। যদি এক ধরাত বাজি যাগই, ফইত্যেক ধরাত বাজি যাইবি। এ বন্দা ইবা কবরত যনর উয়ারে উয়ারে, অর্থাৎ দুনিয়ার মাঝে তিন্নান শাস্তি ফাই ফেলিবো, কবরর মধ্যে তিন্নান শাস্তি, মেইন মেইন জিনিস, কবর সংকীর্ণ অই যাইবি, অন্ধকার অই যাইবি। মেইন হতা অইলদে মুনকির নকিরে যে প্রশ্ন গরিবো, যে প্রশ্ন ফাইল্লে, আল্লাহ হইবো দে, ইবারে বেহেস্তি বিছানা বিছাই দঅ, বেহেস্তি পোশাক ফরাই দঅ, বেহেস্তি হানার ব্যবস্থা গরি দঅ। এইল্লা প্রশ্ন ন ফাইল্লে, হায় হায় লা আদরি হইলে, ইবারে জাহান্নামর আগুন বিছাই দঅ, এইল্লা অর্ডার আইবো। যে প্রশ্ন গরিবো, এই প্রশ্ন কঠিন অইবো দে কবরত, তিন্নান অইলদে কবরত, তিন্নান দুনিয়াত, আর তিন্নান অইলদে কিয়ামতর ময়দানর মাঠত। ডঁর গরি হন, সুবহানাল্লাহ। কিয়ামতর ময়দানর কি কি? وأما الثلاثة التي في يوم القيامة، شدة الحساب, নাম্বার 1 অইলদে শিদ্দাতুল হিসাব, অবুক হিসাব নিকাশ অত্যন্ত কঠিন অই ফরিবো। যিক্কা যাইবো সব হিসাব নিকাশ চিন্তা লাইবো, কঠিন অই যাইবো গই, হিসাব দন্নান কঠিন অই যাইবো। কারণ ময়দানে মাশরত আল্লাহ জররা জররা ফরিমাণ হিসাব লইবো। হডে কি অইয়্যে কি ন গরো, বেগ্গিন রেকর্ড অর। فمن يعمل مثقال ذرة خيرا يره। উগ্গা বালুর 70 ভাগ গইল্লে, এক ভাগরে হঅদে এক জররা, এইল্লা এইল্লা জররা জররা ফরিমাণ ভালা মন্দ আল্লাহ হিসাব লইবো। এই যারা জমাত ত্যাগ গইজ্জে, নমাজ ত্যাগ গইজ্জে, জুমা ত্যাগ গইজ্জে, ইতারা শিদ্দাতুল হিসাব, হিসাব দন্নান কিয়ামতর ময়দানত অত্যন্ত কঠিন অই যাইবো। ওয়াশিদ্দাতুল, আর কি? ওয়াশিদ্দাতুল উকুফি আলাস সিরাত। দ্বিতীয় নম্বর অইলদে, দেহো ইনান ঘামে ঘামান্বিত অই যাইবো গই। অবুক, এডে কিয়া ঘামর মধ্যে আছুরিবো, আর কিয়া আরশ মুআল্লার ছায়ার তলে থিয়াই থাইবো। ডঁর গরি হন সুবহানাল্লাহ। যারার কলব, কলবুহু মুআল্লিমুন ফিল মাসাজিদ। যারার কলবান আল্লাহর ঘরর লই লটকি আছিল, ফজরর আজান দিয়ে চিন্তায়, জমাত কেনে ফুতরিবো, জমাত কেনে, নামাজ কেনে ফরিবো, চিন্তায় চিন্তায় আছিল। ইতারা জোহরর আজান দি, জোহরর আজান ন দে, ফজরর নামাজ ফরি ঘরর মধ্যে গিয়ে জোহরর আজান হঁত্তে দের, হঁত্তে দের চাই চাই রইয়ে, আবার জোহরর নামাজ ফরি ফেইল্লার, আসরর আজানর চিন্তা গরের, আসরর নামাজ ফরি ফেইল্লার, মাগরিবর নামাজর চিন্তা গরের, মাগরিবর নামাজ ফরি ফেইল্লার, এশারর নামাজর চিন্তা গরের, এশারর নামাজ ফরি ফেইল্লার, আবার আগামী হাইল্লা ফজরর নামাজর চিন্তা গরের। এইল্লা যারার কলবান আল্লাহর ঘরর লই লটকি আছিল, আঁর নবী হদ্দে কলবুহু মুআল্লিমুন ফিল মাসাজিদ, ময়দানে মাশরত 1200 জুল তাপ যেত্তে মাথার উদ্দি ফরিবো, ইতারারে আরশ মুআল্লার নিচে আল্লাহ ছায়া দিবো। ডঁর গরি হন সুবহানাল্লাহ। আরশ মুআল্লার নিচে কি দিবো? ছায়া দিবো। আর যারা জমাত ত্যাগ গইজ্জে, নামাজ ত্যাগ গইজ্জে, ইতারা দেহো ইনান গরমে, অর্থাৎ 1200 জুল তাপ ফরিবো দে, ঘামে ঘামান্বিত অই যাইবো গই, দেহো ইনান আছুর অই যাইবো গই। উকুফি আলাস সিরাত, এবং ইতারা যারা নামাজ ত্যাগ ন গরে, জমাত সহকারে নামাজ আদায় গইজ্জে, ইতারা ফুল সিরাতর নিয়াই ফার অই যাইবো।